มื้อนี้เฮ็ดหยังลุงดำนี่ อาบน้ำ อาบน้ำให้ไก่ อาบน้ำให้ไก่ เอาสบู่มา ถอดเสื้อถอดผ้าซะก่อนจั่งอาบน้ำ บ่ เอาลง อาบน้ำให้ไก่ก่อนเด้อพี่น้องเด้อ เพิ่นก็ว่ามา ป้าอูมาอาบน้ำให้ไก่ เพิ่นว่าหยังน้อ อาบน้ำให้ไก่ เจ้าเป็นอะไรตาย โดนใบก้อนเหลือง แล้วเจ้าล่ะ เฮ้ย ฮ้อน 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 เอาขาจุ่มเด้อ การอาบน้ำให้ไก่ต้องเอาขาจุ่มนำ เพราะว่าขามันสิลอกได้ ถ้าขามันบ่ได้จุ่มมันก็ลอกบ่ได้ ตัวนี้ดู เออ อาบไปหั่นละ เฮ็ดถึงแล้วเนี่ย เอามาพี่น้องมา ลุงดาบว่า ป้าอูอาบน้ำให้ไก่เนี่ย ผู้ก็เข้าใจว่าอาบน้ำให้ไก่จี อันนี้เป็นหยังอาบน้ำ เฮ็ดหยังนี่ ถอดผ้าบ่บัดนี้ นี่เขาเอิ้นหยังนี่ เอาผ้าออกบ่ เอาผ้าออก ถอดผ้าถอดแพรตัว อาบน้ำสิบ่อาบ บ่ถอดผ้าถอดแพรบ่ เอิ้นถอดผ้าสิเนี่ย อย่าเบิดเสื้อผ้าเด้อหมอ ก็นึกว่าสิเฮ็ดผ้า โอ้ยเนาะ ปานนั้นลุงดาบสิอาบน้ำให้ไก่ สุดท้ายก็กลายเป็นป้าอูคือเก่า โอ้ย จะมีอะไรที่ป้าอูทำไม่ได้ ดาวกับเดือนหาบ่ได้เด้อพี่น้อง บ่มีความสามารถ เกียร์กระปุกกะขับบ่ทันเป็นอยู่ บ่มีความสามารถ เกียร์กระปุกอีหยัง รถ รถเกียร์กระปุก แต่เขาบ่ให้ขับเนาะ แต่เฮ็ดจั่งใด๋ซะ บ่ให้ขับดอก แพง แพงรถหรือแพงคน แพงคน บ่มีดอกแพงรถ รถซื้อมาตั้งหลายปียังบ่เคยขับอยู่ รถกระบะน่ะขับแต่ผู้เดียว เอ้า ดีละ ขับให้นั่งก็ดีตัว บัดเจอเจ้าของเป็นป่วยมา ไผสิขับ ก็บ่ต้องขับ ก็บ่เบิ่งบ่ ปีนั้นป่วยมา ไผล่ะขับ จอดไว้ ก็ขับรถเก๋งไปรับไปส่ง อ๋อ ฝากความห่วงใยบาด ถ้าว่าเป็นห่วงปานน่ะ ฝากความห่วงใย เออ ก็จักเปิดไฟใส่นี่ แสงจักพอบ่พอ บ่แม่นหน้าเฮาดำเบิดบ่ แป้งก็ยังบ่ได้ทาอยู่เบิดมื้อ ฝากความห่วงใยนะพี่น้องเด้อ จากสำนักงานตำรวจแห่งชาติ ตำรวจภูธรอำเภอสว่างวีระวงศ์ สถานีตำรวจภูธรนะ ฮะ แม่นอยู่บ่ มีภูธรอยู่บ่ ฮะ สถานีตำรวจภูธรอำเภอสว่างวีระวงศ์ ถามคักๆ ว่ามีบ่ เว้าไปเว้ามาก็สิหลงชื่อโรงพักเพิ่น ตำรวจภูธรจังหวัดอุบลราชธานีนะคะ ขับขี่ปลอดภัย มีวินัย ใส่ใจกฎจราจรนะคะ บ่ต้องอยากอาบน้ำคือไก่เด้อล่ะครับเนาะ มันเห็นสระน้ำ เห็นคลองน้ำอยู่ข้างๆ เป็นโตนคลองน้ำ บ่แม่น ตั้งสติก่อนสตาร์ทพี่น้อง ขับรถยนต์คาดเข็มขัดนิรภัย ขับมอเตอร์ไซค์ใส่หมวกกันน็อกนะคะ ไม่ใช้มือถือขณะขับรถ ขับรถความเร็วตามกฎหมายกำหนดบ่เกิน 90 กิโลเมตรต่อชั่วโมงเด้อพี่น้องเด้อ กะที่สำคัญเมาบ่ขับนะคะ เดี๋ยวสิได้ไปอาบน้ำข้างทางคือไก่เด้เนาะ ไก่นี่สิเฮ็ดหยังกินล่ะบัดนี้ อาบน้ำ นึ่ง นึ่งแล้วสิได้กินยามใดเนาะบัดนี้ โอ้ย นึ่งคราวเดียวแล้วไก่อ่อนนี่มันไก่แก่ ไก่อ่อนบ่ ไก่อ่อนนี่แหละ ซื้อมาอยู่บ่ ไก่อ่อนบ่แม่นไก่แก่แม่ปลาช่อนเด้ เหรอ นึ่งไปวัดนำตัวหนึ่ง ไปมื้อวันพระ แกงเอาซะ ไปวัดน่ะ แกงใส่หน่อไม้ส้มไป แกงก็แกง นึ่งไปวันสิบ่คู่แข้วกัน หยังคู่แข้ว เอ้า ถ้าเพิ่นฉันแล้วเพิ่นก็ให้โยมตั๊ว พระเพิ่นตักเอาอย่างละนิดละหน่อยเท่านั้นเด้ พระมีจักองค์ วัดมีจักองค์อยู่นี่ สามสี่องค์เนี่ยมั้ง เอ๊ะ บ่ สามสี่หรือบ่ มาละ มาจำพรรษา มาจำพรรษา แดดดีขนาดมื้อนี้ คิดพ้อแดดมันจะเฮ็ดอันปลาแห้งอิหยังแห้งขนาด ตกอยู่บ่มื้อนี้ บ่ มื้อนี้แดดเบิดมื้อ เขาว่าวันอาทิตย์ฝนสิตกอีก ฮอดไสล่ะ ฮอดไสก็ฮอดอันอาบน้ำให้ไก่อยู่ ถอดเสื้อผ้าเขาอยู่ น้องไก่กำลังถอดเสื้อผ้า ถอดเสื้อแล้วก็ถอดกางเกง เสื้ออยู่แขนออกก่อน แปะสะเด้เนาะ นึ่งจิ้มแจ่วกินซื่อๆ นี่บ่เฮา นึ่งจิ้มแจ่ว แจ่วเหนือแจ่วส้มนี่แหละ แจ่วส้ม เทื่อหน้าเฮ็ดถ่าโลด สิได้บ่ยาก มาฮอดปะอูสิได้กินเลย โอ้ย จั่งสิเอิ้นปะอูพาเพิ่นบ่ เฮ็ดกับข้าว เฮ็ดไปเพิ่นไปบ่ เออ เอิ้นลุงดาวพาเพิ่นเท่านั้นตั๊ว พร้อมแล้วบ่ แต่งหน้า แต่งจั่งใดล่ะ สิหาแป้ง แป้งกระป๋องหนึ่งก็โคบใส่หน้าโลด ผู้โคบใส่หน้าก็แล้วตั๊ว เดี๋ยวมีสี ลิปก็บ่อืด ลิปก็บ่อืด ลิปมีเป็นตลับพุ้น มีล้างออกบ่ล่ะ ว่าสิยาก เครื่อง มันล้าง รอๆ เฮ็ดขี้ฮ้ายจั่งใด แนวล้างเครื่องสำอางก็บ่อืด เดี๋ยวเขาก็บ่รับคำท้าอีกเด้ เอามื้อแลงนี่บ่ โอ้ย เอาสันติ แต่งเองบ่เป็นเด้ บ่เคยแต่งหน้า ช่างทองเพิ่นยังแต่งเป็น เอามื้ออื่นซะ วันหยุดจั่งม่วน แล้วมันหยุด เสาร์อาทิตย์ พอดีตั๊วล่ะ เป็นหยัง กะแต่งหน้าพอดีวันหยุด วันพระพอดี ก็พอดีขึ้น ขึ้นยามวันพระ อันนี้ก็ลอกขาออก เห็นบ่ ต้องลอกออกเด้อพี่น้อง บางคนเขาคั่วไก่เก่งๆ เนาะ เขามือโปร อันนี้มือบ่ทันโปรค่ะ บ่ทันมีหยังทับมือ มือก็เลยบ่ทันโปร เขาก็สิลูบปื๊ดปื๊ด เขาลูดเอาเลยนะ ลูดขนลูดหยังก็ออกไปเลย อันนี้มือบ่ทันโปรปานใด มือสมัครเล่น แต่ว่าก็หาเฮ็ดกินเองตลอด มันเซาฮ้อนแล้วบ่นะ จะจุ่มถ่าติล่ะตัวนี้ แล้วก็มาจุ่มได้บัดนี้ จุ่มเบิ่งว่าหม่องใดออกบ่เบิดนะ เอามาอีกรอบหนึ่ง ออกเบิดบ่ ขนบัว ขนหยัง ขนอันนี้ หยังขนบัว ขนน้อยๆ เนี่ยเขาเอิ้นขนบัว ใส่สารเลย ขนน้อยๆ ขนเป็นขนๆ น่ะ บัดนี้เขาก็ต้องไปเผาเด้ สมัยพ่อแต่แม่พาเฮ็ดนี่ ถอนขนแล้วก็ต้องไปเผา เผาขนให้มันหดเข้า ไปเกลี้ยงตั๊ว อาบน้ำไก่แบบโบราณเนาะ เนาะ อาบน้ำไก่แบบโบราณ โบราณจั่งได้บ่ได้เผา เอ้า ก็สิเผาอยู่จักหน่อย ไปเผาแก๊สโลด ล่นแก๊สโลด โอ้ย มันก็บ่คือเผาอันนั้น นี่เห็นบ่ นี่เขาเอิ้นว่าขนบัว มัน ขนที่มันถอนแล้วมันบ่ออก ขนจั่งซี้ ต้องเอาไปเผา ไปล่นไฟ ไปเบิ่งคลิปอันหมอเด็กน้อยขุดขี้ดินประเทศใดบุ ขุดขี้ดินแล้วก็ขุดขี้ดินเป็นวง แล้วก็เอา เอาไข่ไปใส่ แล้วขุดทั้งลุ่มเป็นโพรงคือจั่งเตาถ่าน สุมไฟเข้า ไข่สุกแหม เฮ็ดข้าวเขาดิ เฮ็ดเป็นบ่ ฮะ เฮ็ดเป็นอยู่บ่ล่ะ บ่แล้ว มันก็บ่ยาก แต่ว่าสิมาเฮ็ดจั่งหั้นบ่ เวียกหลายหลายลุงดา สิซอยขาน้อยเฮ็ดอยู่บ่ เวียกขาน้อยสิหลาย เอา เอา แล้วล่ะพี่น้อง เดี๋ยวสิไปต้มน้ำถ่า ตัวนี้เนาะ เฮ็ดจั่งใดบัดนี้ เดี๋ยวด่วนให้ไล่ แกง 191 แล้วบาด เอาซ้ำนี่บ่บัดนี้ ตัวนี้จั่ง ซ้ำนี่ละก่อน เดี๋ยวน้ำมันสิเย็นก่อน ต้น ต้นก่อน คั่วบ่ต้องคั่วให้เบิ่งดอกเนาะ บ่ต้องดอก คั่ว เวลาคั่วนางคนอาจสิคั่วบ่เป็น มีแต่เคยซื้อมาปาด ปาดดากค่ะ ปาดดาก นี่เห็นบ่ดาก ปาดดาก เว้าดีๆ ได้ปาดดากค่ะ เอามีดปาดตรงนี้ออกมา แล้วก็ควักไส้ออกมา ว่ามันปอกนะคะ นะ ฝากนะคะ ผู้ใดเข้ามาแล้วเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตามช่องปูพาเพลินนะคะ แล้วก็อย่าลืมกดกระดิ่งนะคะ เพื่อบ่พลาดชมคลิปใหม่ๆ เมนูเด็ดๆ ไก่ตัวนี้มันเมื่อย เบิ่งไก่มันเมื่อย เมนูแซ่บๆ นะคะ เหตุด่วนเหตุร้ายแจ้ง 191 เด้อพี่น้อง คนเจ็บคนป่วย 169 ไฟไหม้นะคะ ไฟฟ้าลัดวงจร 199 หรือจะรับแจ้งเหตุ 191 พ้อกันใหม่คลิปหน้านะคะ กะสิคั่วแล้วกะสิเอาไปนึ่งแซ่บๆ นะคะเนี่ย เนาะ พ้อกันใหม่คลิปหน้านะคะ บ๊ายบาย บ่อันหวัดดีเด้อ มือเปื้อนอยู่นะคะ